సో పిల్లలు దగ్గడం స్టార్ట్ చేయగానే క్విక్ ఫిక్స్ కోసం వెతక్కండి. న్యాచురల్ కోర్స్ని అండర్స్టాండ్ చేసుకుంటే ట్రీట్ చేయడం ఈజీ అవుతుంది. మోస్ట్ ఆఫ్ ద టైమ్స్ ఏం హెల్ప్ చేస్తుంది అని అంటే కీపింగ్ ద నోట్స్ క్లియర్ విత్ సెలైన్ డ్రాప్స్, వాళ్ళకి వామ్ లిక్విడ్స్ ఇవ్వడం అండ్ గివింగ్ దెమ్ టైమ్ టు హీల్. కానీ ఇలాంటి దగ్గు 3 నుంచి 4 వారాల కన్నా ఎక్కువగా ఉంటున్నా, లేకపోతే ప్రతిరోజు నిద్రని డిస్టర్బ్ చేస్తూ ఆయాసం, బ్రీతింగ్ డిఫికల్టీ లాంటివి కనుక కాజ్ చేస్తుంటే దాన్ని డెఫినెట్గా ఇవాల్యుయేట్ చేయాలి.